เย็นเฮ้ยลูกไหมลูกโอ้ยหัวใจดีขอบคุณครับพี่ฟ้าอันนี้คือล่าสุดที่รีเซ็ต EP 1ต้องเล็กๆมาเรียงหนังสือ我爱你哈哈520哈哈เอ้ยไม่อยู่งั้นก็อ่านเลยก็ขอไม่อยู่อ่ะ谢谢你幸福幸福长长久久ตั้งก็因为是有一些东西是从你们过来的，所以我就开直播了吧。但是我也不确定你们会在这里看，因为你们听不懂。但是没关系，你们还在哇！因为我知道你们听不懂也没关系，但是你们看得懂，你们看这个帅哥看得懂，所以重要是我帅。我要去拔我的鼻子出来了。再见，你们，谢谢你，拜拜。